带观众朋友来看国际新闻，讲到哈马斯领袖哈尼亚伫咧伊朗放刺杀身亡，伊朗也讲这是以色列做的，讲因要来报复。就伫这时阵呢，这个美军伫咧伊拉克西部的阿萨德空军基地也传出火火箭弹攻击，有5名美军人员受到轻重伤。目前是也唔知影讲这件代志和中东什叶派武装团体对以色列的报复敢是有牵连的。路透社引用美军的消息指出，当地时间5拜一，2粒火箭弹射向阿萨德基地，造成5名美军人员受伤，其中1个人伤势严重。美军大部分撤离伊拉克了后，阿萨德就成做当地只剩的几个美军基地之一。虽然有长3900公尺的长跑道，有9号空军1号总统专机起降，也毋过现阶段已经无长期驻守的战斗部队。这件攻击事件甲最近什叶派武装团体高层先后做着袭击身亡，甲武装团体的报复行动敢有关联？目前也无清楚。也毋过其中针对哈马斯政治领导人哈尼亚伫伊朗德黑兰的住所互刺杀身亡，伊朗呛声要对以色列展开报复，所以寄望伫美国，毋望美国会当约束以色列。عدم ارسال تسلیحات و جنگ افزارهای کشتار جمعی برای رژیم غاصب صهیونیستی است. ما اعتقاد داریم که رژیم صهیونیستی بدون هماهنگی با دولت آمریکا دست به اقدامات ماجراجویانه نمیزند. 分析家认为，伊朗虽然未只是讲的尔，一定会有所行动，也毋过也会有所站在，避免冲突升悬，演变做未当收煞的代志。If Israel does something like this, killing Hania in Tehran, and they have to do something, and maybe Israel does something back, but they do not want full-fledged war coming to the borders of Iran. For Hezbollah, the economic crisis, even more than the political crisis, has created a situation in Lebanon where almost nobody wants a full-fledged war that would bring down the kind of destruction on Lebanon that would make life there even worse than it is right now. 专家指出，伊朗甲以色列距离遥远，较袂亲自动手，又挖到以色列的代志庭发动攻击的可能性真悬。伫以色列4可会的什叶派武装团体哈马斯目前是家己拢顾袂全，所以可能有真主动动手。公司新闻其他人朋友。